옛날 옛적 푸른 산이 병풍처럼 둘러싸고 맑은 강물이 졸졸 흐르는 마을이 있었소. 아침이면 새소리가 하늘을 채우고 저녁이면 노을이 마을을 붉게 물들였지. 마을 한가운데 오래된 정자나무가 우뚝 서 있었소. 그 아래론 사람들의 웃음과 이야기가 끊이지 않았소. 하지만 이 마을엔 누구나 혀를 차게 만드는 사내가 하나 있었지. 이름은 돌쇠. 마을에서 가장 가난하고 욕심 많은 자로 소문난 인물이요. 돌쇠는 마을 어기 허름한 초가에 살았소. 집은 바람이 숭설 드나들고 밥상엔 보리죽 한 그릇이 전부였지. 그런데 그의 마음은 그 빈집보다 더 허기져 있었소. 날마다 부잣집 담장 너머를 훔쳐보며 한숨 쉬었소. 저도 저리 잘 먹고 잘 살아봤으면. 그의 눈은 남의 것을 탐냈소. 장터에서 반짝이는 비단을 보면 손이 근질거렸고 누가 새 농기구를 사오면 배 아파 잠을 못 이뤘소. 돌쇠의 욕망은 끝이 없었지. 더 많은 것, 더 좋은 것을 갖고 싶어 안달이었소. 마을 사람들은 돌쇠를 멀리했소. 저놈의 욕심이 하늘을 찌를 거야. 라며 혀를 찼지. 어떤 이는 그가 큰 코 다칠 거라 했고 또 어떤 이는 마을에 불운을 부른다고 속삭였소. 하지만 돌쇠는 그 말들을 귓등으로 들었소. 내가 부자가 되면 너희 모두 내게 고개 숙일 거다. 라며 큰 소리쳤지. 그의 꿈은 하나, 마을에서 가장 부유한 자가 되는 거였소. 그 꿈을 위해선 뭐든 할 각오가 되어 있었지. 그러던 어느 날 마을에 기묘한 소문이 퍼졌소. 깊은 산속, 사람 발길 닿지 않는 골짜기에 신비한 샘이 있다는 거요. 그 샘물은 한 모금 마시면 소원을 이루어준다고 했소. 금은보화를 얻은 자도 병을 고친 자도 있다고 했지. 하지만 소문엔 무서운 뒷말이 붙었소. 욕심 많은 자에겐 샘물이 저주를 내린다고 했소. 마을 사람들은 그 샘 근처엔 얼씬도 안 했소. 신령이 지키는 곳이다. 함부로 갔다간 영혼을 잃는다. 라며 겁을 냈지. 돌쇠는 그 소문을 듣자 눈이 번쩍 뜨였소. 소원을 이루어준다. 내가 부자가 될 기회다. 그는 저주란 말엔 콧방귀도 뀌었소. 겁쟁이들이나 믿는 소리다. 라며 웃어넘겼지. 그는 집신을 고쳐 신고 물 한 통과 마른 떡 몇 조각을 챙겨 산으로 향했소. 마을 사람들이 말렸소. 돌쇠야, 욕심부리다 큰일 난다. 하지만 돌쇠는 그들의 말을 한 귀로 흘렸소. 그의 머릿속은 금빛 보물과 기와집으로 가득했지. 산길은 험했소. 가시덤불이 발을 찔렀고 짙은 안개가 길을 가렸소. 돌쇠는 땀을 뻘뻘 흘리며 걸었소. 샘물만 찾으면 다 끝이다. 그는 이를 악물었지. 밤이 되자 산은 음산해졌소. 올빼미 울음이 멀리서 들리고 나뭇잎 사이로 이상한 그림자가 어른거렸소. 그래도 돌쇠는 멈추지 않았소. 그의 욕심은 두려움마저 집어삼켰지. 마침내 깊은 골짜기 끝에서 그는 샘물을 찾았소. 샘은 작고 맑았소. 달빛 아래 물은 별을 담은 듯 반짝였지. 샘가엔 오래된 돌이 놓여 있고 그 위엔 알아볼 수 없는 글씨가 새겨져 있었소. 돌쇠는 그 글씨엔 눈길도 안 줬소. 그는 샘 앞에 무릎 꿇고 손을 모았지. 신령이시여, 저를 부자로 만들어 주시오. 금은보화, 기와집, 비단옷, 다 주시오. 그의 목소리는 골짜기에 울렸소. 그는 샘물을 꿀꺽꿀꺽 들이켰소. 그 순간 바람이 멎었소. 샘물은 잔잔해졌고 돌쇠의 가슴은 쿵쿵 뛰었소. 그는 큰일이 일어날 거라 믿었지. 하지만 아무 일도 안 일어났소. 금은보화는커녕 바람 한 점 안 불었소. 돌쇠는 당황했소. 이게 뭐야? 소원이 이루어진다며. 그는 샘물을 더 마셨지만
여전히 변화가 없었소. 화가 난 그는 돌을 집어 샘에 던졌소. 사기다. 터무니없다. 그의 외침은 메아리 쳤소. 그때 샘물에서 빛이 솟아났소. 빛은 점점 커지며 이상한 형체로 변했소. 사람 같기도 짐승 같기도 한 그림자였지. 돌쇠는 겁에 질려 주저앉았소. 그림자는 낮은 목소리로 말했소. 욕심이 너를 이곳으로 이끌었다. 이제 그 대가를 치러야 한다. 돌쇠는 떨며 외쳤소. 대가. 난 부자가 되고 싶었을 뿐이요. 그림자는 웃었소. 그 웃음은 뼛속까지 파고들었지. 그렇게 돌쇠의 운명이 바뀌기 시작했소. 샘물은 그의 욕망을 비추는 거울이었고 그 거울은 그가 원치 않은 진실을 보여줬소. 다음 날 아침 돌쇠는 샘가에서 깨어났소. 그의 손엔 아무것도 없었지만 이상하게 마음이 무거웠소. 그는 마을로 돌아왔소. 그런데 마을은 어제와 달랐소. 사람들이 그를 이상한 눈으로 쳐다봤소. 그의 초가는 그대로였지만 뭔가 낯설었소. 돌쇠는 곧 깨달았소. 그의 욕심이 부른 일이 시작된 거요. 그렇게 돌쇠의 운명이 바뀌기 시작했소. 샘물은 그의 욕망을 비추는 거울이었고 그 거울은 그가 원치 않은 진실을 보여줬소. 다음 날 아침 돌쇠는 샘가에서 깨어났소. 그의 손엔 아무것도 없었지만 이상하게 마음이 무거웠소. 그는 마을로 돌아왔소. 그런데 마을은 어제와 달랐소. 사람들이 그를 이상한 눈으로 쳐다봤소. 그의 초가는 그대로였지만 뭔가 낯설었소. 돌쇠는 곧 깨달았소. 그의 욕심이 부른 일이 시작된 거요. 돌쇠가 마을로 돌아오자 사람들이 웅성거리기 시작했소. 돌쇠가 산에서 내려왔다. 며 속삭였소. 어떤 이는 그가 샘물에 갔다 온 걸 눈치챘소. 저놈이 무슨 짓을 했는지 모른다. 라며 고개를 저었지. 하지만 돌쇠는 그들의 시선을 무시했소. 그는 초가로 들어가 문을 걸어 잠갔다. 방 안은 여전히 썰렁했소. 부서진 항아리와 얇은 우 하나가 전부였지. 그는 멍하니 앉아 자기야 왜 일을 떠올렸소. 샘물, 그 그림자, 그리고 그 무서운 웃음소리. 대가라니, 대체 뭘 말한 거야. 그는 중얼거렸소. 그날 밤, 돌쇠는 이상한 꿈을 꾸었소. 꿈속에서 그는 금은보화로 가득한 궁전에 서 있었소. 비단옷을 입고 보석이 박힌 의자에 앉아 있었지. 마을 사람들이 그의 앞에 무릎 꿇고 고개를 조아렸소. 돌쇠 나으리, 제발 저를 거둬주시오. 라며 빌었소. 그는 웃으며 손을 내저었소. 그런데 갑자기 궁전이 흔들렸소. 벽이 갈라지고 금은보화가 먼지로 변했소. 어둠 속에서 그 그림자가 나타났소. 욕심은 너를 삼킬 것이다. 그림자의 목소리는 귀를 찔렀소. 돌쇠는 비명을 지르며 깨어났소. 온몸이 땀으로 젖어 있었지. 다음 날 돌쇠는 꿈을 잊으려 장터로 나갔소. 장터는 늘 그렇듯 북적였소. 상인들이 물건을 외치고 마을 사람들이 흥정을 벌였소. 돌쇠는 평소처럼 부잣집 상전을 보며 이를 갈았소. 그런데 이상한 일이 일어났소. 그가 지나가는 곳마다 사람들이 물건을 내밀었소. 돌쇠, 이거 가져가. 한 상인이 쌀1 포대를 내밀었소. 내가 힘들어 보여서 주는 거다. 또 다른 이는 새 집신 한 켤레를 건넸소. 돌쇠는 어리둥절했소. 내가 뭘 잘못 먹었나? 그는 고개를 갸웃했지. 그렇게 하루가 지나고 이틀이 지났소. 마을 사람들이 돌쇠에게 자꾸 무언가를 주었소. 고기 한 점, 옷 한 벌, 심지어 농기구까지. 돌쇠의 초가는 점점 물건으로 채워졌소.
그는 처음엔 기뻤소. 드디어 내 운이 터졌구나. 라며 웃었소. 밤마다 그는 쌓인 물건을 세며 꿈을 꿨소. 이제 곧 부자가 된다. 하지만 기쁨은 오래가지 않았소. 물건이 늘어날수록 그의 마음은 더 무거워졌소. 이상하게도 그가 원하던 분은 이런 게 아니었소. 며칠 뒤 마을 장로가 돌쇠를 불렀소. 장로는 느티나무 아래 앉아 그를 바라보았소. 돌쇠야, 내가 샘물에 갔다 왔다는 소문이 돌더라. 돌쇠는 뜨끔했소. 그게 그냥 물 마시러 갔을 뿐이요. 그는 둘러댔소. 장로는 눈을 가늘게 뜨며 말했소. 샘물은 욕심을 비춘다. 내가 뭘 원했는지 신령은 다 아는 법이지. 돌쇠는 입을 다물었소. 장로의 말이 그의 가슴을 찔렀소. 그날부터 돌쇠는 마을 사람들의 행동이 더 이상하게 느껴졌소. 그들은 물건을 주면서도 그를 피했소. 눈길이 마주치면 고개를 돌렸고 그의 초가 근처엔 얼씬도 안 했소. 돌쇠는 혼잣말을 했소. 내가 부자가 되니까 질투하는 거야. 하지만 마음 한구석은 불안했소. 그는 밤마다 꿈을 꾸었소. 꿈속 그림자는 점점 더 가까이 다가왔소. 대가는 아직 멀었다. 그 목소리는 점점 더 선명해졌소. 그러던 어느 날 돌쇠는 큰 결심을 했소. 그는 마을에서 가장 부자인 최상전을 찾아갔소. 최상전은 기와집에 살며 마을의 절반을 소유한 자였소. 돌쇠는 그의 집 앞에서 큰 소리쳤소. 나으리, 저와 내기합시다. 내가 이기면 재산 절반을 주시오. 마을 사람들이 그 소리에 놀라 모여들었소. 최상전은 웃으며 나왔소. 돌쇠, 내가 뭘 걸겠나? 돌쇠는 자신만만했소. 내가 가진 전부를 걸겠소. 그는 최근 받은 물건들을 떠올렸소. 내기는 간단했소. 마을 어귀에서 강까지 누가 먼저 짐을 나르는가. 최상전은 소와 수레를 썼고 돌쇠는 맨몸으로 짐을 졌소. 마을 사람들은 돌쇠를 비웃었소. 저놈이 미쳤구나. 하지만 돌쇠는 이를 악물었소. 그는 샘물이 자신을 도울 거라 믿었소. 내기가 시작되자 그는 있는 힘껏 달렸소. 땀이 비 오듯 흘렀고 다리는 후들거렸소. 그런데 이상한 일이 일어났소. 그의 짐이 점점 무거워졌소. 쌀 포대, 옷, 농기구, 모든 게 돌덩이처럼 느껴졌소. 결국 돌쇠는 쓰러졌소. 최상전은 여유롭게 강에 도착했고 마을 사람들은 돌쇠를 조롱했소. 욕심쟁이가 꼴 좋다. 돌쇠는 숨을 헐떡이며 땅을 쳤소. 그때 그의 눈앞에 그림자가 스쳤소. 내 욕심이 너를 짓누른다. 그 목소리는 꿈속과 똑같았소. 돌쇠는 소름이 끼쳤소. 그는 초가로 돌아와 문을 걸어 잠갔다. 하지만 그날 밤 문밖에서 이상한 소리가 들렸소. 쿵, 쿵, 쿵 누군가 문을 두드리는 소리였소. 돌쇠는 겁에 질려 문틈을 내다봤소. 어둠 속에서 그림자가 서 있었소. 사람 같기도 아닌 것 같기도 했소. 그림자는 조용히 말했소. 내가 원한 분은 이미 내 손에 있다. 하지만 내가 원한 건 진짜 부가 아니야. 돌쇠는 떨며 외쳤소. 그게 무슨 소리여? 그림자는 대답 없이 사라졌소. 돌쇠는 잠을 이루지 못했소. 그의 초가는 물건으로 가득했지만 마음은 텅 비어 있었소. 다음 날 돌쇠는 마을 장터로 갔소. 그는 받은 물건들을 하나씩 내놓았소. 이거 필요하신 분 가져가시오. 그는 소리쳤소. 마을 사람들은 놀랐소. 돌쇠가 미쳤나? 하지만 몇몇은 물건을 받아갔다. 돌쇠는 이상하게 마음이 가벼워졌소. 그는 날마다 물건을 나눴소. 쌀을 주고 옷을 주고 농기구를 주었소.
초가는 다시 비었소. 하지만 그의 마음은 처음으로 따뜻했소. 그렇게 돌쇠는 변하기 시작했소. 그는 더 이상 부잣집을 훔쳐보지 않았소. 대신 마을 사람들과 어울렸소. 그는 농사를 돕고 집을 고치며 손을 뻗었소. 마을 사람들은 그의 변화를 보며 고개를 끄덕였소. 돌쇠가 달라졌구나. 하지만 돌쇠는 아직 그림자의 말을 이해하지 못했소. 진짜 불안이, 그게 뭔가? 그는 혼잣말을 했소. 그러던 어느 밤, 그림자가 다시 나타났소. 이번엔 초가안, 그의 앞에 서 있었소. 돌쇠는 겁이 났지만 물었소. 당신은 누구요? 왜 나를 따라다니요? 그림자는 미소 지었소. 나는 내 욕망의 거울이다. 내가 내려놓은 순간 진짜 부가 보일 거야. 돌쇠는 그 말을 곱씹었소. 그는 처음으로 자신의 욕심을 돌아보았소. 돌쇠는 그날 밤 잠을 이루지 못했소. 그림자의 말이 머릿속을 맴돌았소. 진짜 불안이 대체 뭐란 말인가? 그는 혼잣말을 했소. 새벽녘, 그는 자리에서 일어나 초가 문을 열었소. 마을은 아직 잠에 빠져 고요했소. 정자나무 아래서 새벽바람이 속삭이듯 불었소. 돌쇠는 그 바람을 느끼며 걸음을 옮겼소. 그는 마을을 둘러보며 자신이 그간 무엇을 쫓았는지 생각했소. 금은보화, 기와집, 비단옷, 그 모든 게 손에 쥐어지지 않자 그는 분노했었소. 하지만 물건을 나눠주며 마음이 가벼워진 지금 무언가 다르게 보이기 시작했소. 그날 아침 돌쇠는 마을 어귀에서 농사를 짓는 김서방을 도왔소. 김서방은 다리가 불편해 논에 물을 대는 일을 힘들어했소. 돌쇠는 망설임 없이 물지개를 졌소. 내가 도와줄게요. 그는 웃으며 물을 날랐소. 땀이 뻘뻘 흘렀지만 이상하게 기분이 좋았소. 김서방은 고마워하며 보리떡 한 덩이를 건넸소. 돌쇠, 내가 이렇게 변할 줄이야. 그의 말에 돌쇠는 멋쩍게 웃었소. 그 떡은 그가 탐내던 금보다 더 따뜻하게 느껴졌소. 그렇게 돌쇠는 날마다 마을 사람들을 도왔소. 이 집 울타리를 고치고 저 집에서 땔감을 팼소. 마을 장터에선 무거운 짐을 들어주고 강가에선 빨래를 돕기도 했소. 처음엔 사람들이 어색해했소. 돌쇠가 무슨 꿍꿍이야 라며 의심했지. 하지만 그의 손길이 닿을수록 그들의 마음이 풀렸소. 이놈이 진짜 달라졌구나 라며 웃기 시작했소. 돌쇠의 초가는 여전히 비어 있었소. 하지만 그의 가슴은 점점 채워졌소. 그러던 어느 날 마을에 큰일이 생겼소. 강이 범람해 논밭이 물에 잠겼소. 마을 사람들은 허둥지둥 모여들었소. 이대로면 추수다 망친다 라며 울상을 지었소. 장로들은 느티나무 아래 모여 의논했소. 강물을 막을 제방을 쌓아야 한다. 하지만 인력이 모자랐소. 부잣집 최상전은 소와 사람을 보냈지만 역부족이었소. 그때 돌쇠가 나섰소. 내가 도울게요. 그는 망설임 없이 강가로 뛰어들었소. 돌쇠는 진흙을 퍼내고 돌을 날랐소. 그의 손은 거칠어졌고 옷은 흙투성이가 됐소. 마을 사람들은 그의 모습에 놀랐소. 저 돌쇠가 저리 열심이라니. 어떤 이는 따라 나섰고 또 어떤 이는 음식을 날랐다. 돌쇠의 힘이 마을을 움직였소. 밤낮으로 일한 끝에 제방이 완성됐소. 강물은 더 이상 논을 덮치지 않았소. 마을 사람들은 환호했소. 돌쇠 덕분이다 라며 그의 등을 두드렸소. 그날 밤 마을은 잔치를 벌였소. 정자나무 아래 불을 피우고 음식을 나눴소. 돌쇠는 그 중심에 앉아 사람들과 웃었소. 누군가 술잔을 건넸고 또 누군가는 노래를 불렀소.
돌쇠는 처음으로 자신이 마을의 일원임을 느꼈소. 그는 문득 그림자의 말을 떠올렸소. 진짜부. 그는 혼잣말을 했소. 그 순간 그의 가슴은 따뜻한 무언가로 가득 찼소. 하지만 그 기쁨은 오래가지 않았소. 잔치가 끝난 후 돌쇠는 초가로 돌아왔소. 문을 열자 어둠 속에서 그림자가 기다리고 있었소. 돌쇠는 놀라 뒷걸음쳤소. 또 당신이요. 그림자는 고개를 끄덕였소. 내가 한 걸음 나아갔다. 하지만 아직 욕망의 끈을 놓지 않았구나. 돌쇠는 화가 치밀었소. 내가 뭘 더 내려놓으란 거요? 다 나눴소. 그림자는 웃었소. 진짜 부는 손에 쥐는 게 아니다. 그 말만 남기고 사라졌소. 돌쇠는 혼란스러웠소. 그는 자신이 변했다고 믿었소. 욕심을 버리고 마을을 도왔소. 그런데 그림자는 여전히 그를 따라다녔소. 그는 밤새 고민했소. 다음 날 그는 마을 장로를 찾아갔소. 장로는 느티나무 아래 앉아 그를 맞았소. 돌쇠야, 무슨 고민이냐? 돌쇠는 망설이다 입을 열었소. 제가 샘물에 갔었소. 그 뒤로 이상한 일이 일어나고 있소. 장로는 눈을 빛내며 들었소. 샘물은 내 마음을 비춘다. 내가 뭘 원했는지 말해라. 돌쇠는 솔직히 털어놓았소. 부자가 되고 싶었다고. 샘물을 마셨지만 아무것도 얻지 못했다고. 장로는 고개를 끄덕였소. 샘물은 욕심을 시험한다. 내가 내려놓은 건 물건일 뿐 마음의 욕망은 아직 남았다. 돌쇠는 그 말에 가슴이 뜨끔했소. 그는 자신이 여전히 부를 꿈꿨음을 깨달았소. 마을을 돕는 와중에도 어딘가 사람들이 자신을 높여주길 바랐소. 그날부터 돌쇠는 더 깊이 생각했소. 그는 마을 사람들과 더 가까워졌소. 그는 그들의 이야기를 들었소. 김서방의 다리 아픔, 최상전의 외로움, 장터안악의 걱정. 돌쇠는 그들의 삶을 이해하기 시작했소. 그는 더 이상 자신만 생각하지 않았소. 대신 마을이 함께 웃을 방법을 찾았소. 그러던 어느 날 마을에 또 다른 위기가 닥쳤소. 산에서 불이 났소. 불길은 빠르게 번져 마을을 위협했소. 사람들은 짐을 챙겨 도망치려 했소. 하지만 돌쇠는 달랐소. 그는 마을 어귀로 달려가 소리쳤소. 불을 꺼야 합니다요. 그는 사람들을 모았소. 함께하면 할 수 있소. 그의 목소리는 단단했소. 마을 사람들은 그의 눈빛을 보고 용기를 얻었소. 돌쇠는 앞장서서 산으로 뛰어들었소. 그는 물을 퍼나르고 나뭇가지로 불을 쳤소. 마을 사람들이 뒤따랐소. 최상전도, 김서방도 모두가 힘을 합쳤소. 불길은 점점 작아졌소. 마침내 새벽녘, 불은 꺼졌소. 마을은 무사했소. 사람들은 돌쇠를 끌어안았소. 내가 아니었으면 어쩔 뻔했나. 돌쇠는 그들의 품에서 눈물을 흘렸소. 그는 처음으로 진짜 부가 뭔지 알 것 같았소. 그날 밤 돌쇠는 초가로 돌아왔소. 그는 요를 깔고 누웠소. 문득 그림자가 다시 나타났소. 하지만 이번엔 무섭지 않았소. 돌쇠는 미소 지으며 말했소. 이제 알겠소. 진짜 부는 여기 있소. 그는 가슴을 두드렸소. 그림자는 고개를 끄덕였소. 너는 한 걸음 더 나아갔다. 하지만 아직 끝이 아니야. 돌쇠는 그 말에 고개를 갸웃했소. 그는 이미 모든 걸 내려놓았다 믿었소. 그런데 그림자는 또 무슨 말을 하려는 걸까? 돌쇠는 그 말을 곱씹으며 잠을 청했소. 하지만 마음 한구석이 찜찜했소. 아직 끝이 아니다라니 내가 뭘 더 해야 한단 말인가? 그는 혼잣말을 했소. 새벽녘 그는 자리에서 일어나 마을을 둘러봤소.
불이 꺼진 덕에 마을은 평화로웠소. 정자나무는 여전히 우뚝 서 있었고 강물은 잔잔히 흘렀소. 돌쇠는 그 풍경을 보며 미소 지었소. 하지만 그림자의 말이 그의 머릿속을 떠나지 않았소. 그는 느티나무 아래 앉아 생각에 잠겼소. 그날 아침 마을 사람들은 돌쇠를 영웅처럼 대했소. 길을 지나다 그를 보면 손을 흔들었고 장터에선 음식을 건넸소. 돌쇠, 내 덕에 마을이 살았다. 김서방은 그의 손을 덥석 잡았소. 돌쇠는 멋쩍게 웃었소. 다 같이 한 일이오. 그는 겸손히 답했소. 하지만 속으론 그림자의 말이 자꾸 떠올랐소. 그는 자신이 진짜 부를 찾았다 믿었소. 마을 사람들과의 따뜻한 정, 함께 일군 성취. 그게 부가 아니면 뭐란 말인가? 그렇게 며칠이 지났소. 돌쇠는 여전히 마을을 도왔소. 그는 강가에서 그물을 고치고 논에서 모를 심었소. 그의 손길은 마을 곳곳에 닿았소. 사람들은 그를 더 신뢰했소. 심지어 부잣집 최상전도 돌쇠를 불러 술 한 잔을 권했소. 돌쇠, 너 같은 사내가 우리 마을에 있다니. 최상전의 말에 돌쇠는 어색하게 웃었소. 그는 이제 부자란 말에 흔들리지 않았소. 하지만 마음 깊은 곳에선 여전히 궁금했소. 그림자가 말한 끝은 무엇일까? 그러던 어느 날 마을에 낯선 나그네가 찾아왔소. 그는 허름한 옷을 입고 지팡이를 짚은 노인네였소. 얼굴은 주름으로 덮였지만 눈빛은 맑고 깊었소. 나그네는 정자나무 아래 앉아 마을 사람들과 이야기를 나눴소. 그는 멀리서 온 이야기꾼이라 했소. 그의 이야기는 기묘하고도 끌렸소. 마을 사람들은 밤늦도록 그의 곁을 떠나지 않았소. 돌쇠도 그 무리에 섞여 이야기를 들었소. 나그네는 돌쇠를 보며 미소 지었소. 그대, 욕망의 샘물에 간 적이 있지. 그 말에 돌쇠는 깜짝 놀랐소. 어떻게 아셨소? 나그네는 웃으며 답했소. 샘물은 사람의 마음을 비춘다. 내 눈빛에 그 흔적이 남았구나. 돌쇠는 가슴이 뛰었소. 그는 나그네에게 자신의 이야기를 털어놓았소. 샘물, 그림자, 그리고 그가 내려놓은 욕망까지. 나그네는 조용히 들으며 고개를 끄덕였소. 그대는 많은 걸 내려놓았다. 하지만 마지막 한 조각이 남았구나. 나그네의 말은 부드러웠지만 날카로웠소. 돌쇠는 물었소. 마지막 한 조각이라니. 그게 뭐요? 나그네는 정자나무를 가리켰소. 그건 내가 찾아야 한다. 샘물은 너를 시험하고 있지. 돌쇠는 혼란스러웠소. 그는 이미 욕심을 버리고 마을을 위해 살았소. 그런데 또 무엇을 내려놓으란 말인가? 그날 밤, 돌쇠는 다시 꿈을 꾸었소. 꿈속에서 그는 샘물 앞에 서 있었소. 샘물은 여전히 반짝였소. 그림자가 나타나 말했소. 내가 원한 분은 내 안에 있다. 하지만 내가 두려워하는 걸 내려놓아야 보인다. 돌쇠는 꿈속에서 소리쳤소. 두려워하는 것. 난 아무것도 두렵지 않소. 그림자는 미소 지으며 사라졌소. 돌쇠는 땀에 젖어 깨어났소. 다음 날, 돌쇠는 나그네를 다시 찾았소. 하지만 나그네는 이미 마을을 떠난 뒤였소. 정자나무 아래엔 그가 남긴 작은 돌 하나만 놓여 있었소. 돌엔 희미한 글씨가 새겨져 있었소. 너 자신을 내려놓아라. 돌쇠는 그 글씨를 보고 가슴이 철렁했소. 그는 자신이 무엇을 두려워하는지 깨달았소. 그는 마을 사람들의 인정, 그들의 따뜻한 손길을 잃을까 두려웠소. 그는 자신을 영웅으로 여기는 마음, 그 마지막 욕망을 붙잡고 있었소. 돌쇠는 결심했소. 그는 마을 한가운데로 나가 사람들을 모았소. 여러분, 내 이야기를 들어주시오. 그는 샘물에 간 일, 욕심 때문에 저지른 잘못,
그리고 그림자의 말을 모두 털어놓았소. 내가 마을을 도운 건 사실이요. 하지만 그 속엔 나를 높이고 싶은 마음도 있었소. 그의 목소리는 떨렸소. 마을 사람들은 조용히 들었소. 어떤 이는 놀랐고 어떤 이는 고개를 끄덕였소. 이제 그마저 내려놓겠소. 돌쇠는 깊이 숨을 들이쉬었소. 내가 누구든 여러분과 함께 있는 것만으로 충분하오. 그는 정자나무 아래 무릎을 꿇었소. 그 순간 바람이 불었소. 마을 사람들은 그의 솔직함에 감동했소. 돌쇠, 너는 우리 친구다. 김서방이 먼저 손을 내밀었소. 곧 모두가 돌쇠를 둘러싸고 웃었소. 그날부터 돌쇠는 더 자유로워졌소. 그는 더 이상 자신을 증명하려 애쓰지 않았소. 그는 마을의 일원으로 그저 함께 웃고 일했소. 그의 초가는 여전히 허름했지만 그의 웃음은 마을을 밝혔다. 사람들은 그를 진심으로 아꼈소. 하지만 돌쇠는 아직 그림자의 마지막 말을 풀지 못했소. 끝이 아니다 라던 그 말, 과연 무엇을 뜻하는 걸까? 그러던 어느 날, 마을에 또 다른 시련이 닥쳤소. 이번엔 병이 퍼졌소. 사람들이 하나둘 쓰러졌고, 약은 턱없이 부족했소. 마을은 두려움에 휩싸였소. 장로들은 느티나무 아래 모여 한탄했소. 이 병은 산속 약초로만 고칠 수 있다. 하지만 그 약초는 샘물 근처에 있다. 사람들은 겁을 냈소. 샘물은 여전히 금기였소. 돌쇠는 망설였소. 샘물로 돌아간다는 건 두려운 일이었소. 그림자의 웃음, 그 무서운 목소리가 떠올랐소. 하지만 그는 마을 사람들의 창백한 얼굴을 보았소. 그는 결심했소. 내가 가겠소. 그는 집신을 신고 다시 산으로 향했소. 마을 사람들은 그의 등을 보며 기도했소. 돌쇠, 무사히 돌아오너라. 산길은 여전히 험했소. 안개가 깔리고 가시덤불이 그의 다리를 찔렀소. 하지만 돌쇠는 두렵지 않았소. 그의 마음은 마을 사람들로 가득했소. 그는 샘물에 도착했소. 샘은 여전히 반짝였소. 그는 약초를 찾기 시작했소. 그런데 샘가에서 그림자가 나타났소. 돌쇠는 이번엔 물러서지 않았소. 또 무슨 대가를 원하시오? 그림자는 웃지 않았소. 너는 이미 대가를 치렀다. 이제 내가 원하는 걸 말해라. 돌쇠는 잠시 생각했소. 그는 금은 보화를 떠올리지 않았소. 대신 마을 사람들의 웃음을 떠올렸소. 내가 원하는 건 마을이 다시 웃는 거요. 그의 목소리는 단단했소. 그림자는 고개를 끄덕였소. 그럼 가져가라. 샘가의 약초가 피어났소. 돌쇠는 약초를 조심스레 캤소. 그는 마을로 돌아가며 미소 지었소. 그의 가슴은 가벼웠소. 돌쇠는 잠시 생각했소. 그는 금은 보화를 떠올리지 않았소. 대신 마을 사람들의 웃음을 떠올렸소. 내가 원하는 건 마을이 다시 웃는 거요. 그의 목소리는 단단했소. 그림자는 고개를 끄덕였소. 그럼 가져가라. 샘가의 약초가 피어났소. 돌쇠는 약초를 조심스레 캤소. 그는 마을로 돌아가며 미소 지었소. 그의 가슴은 가벼웠소. 결론. 돌쇠는 약초를 품에 안고 마을로 돌아왔소. 그의 얼굴은 땀과 흙으로 얼룩졌지만 눈빛은 맑았소. 마을 사람들은 그가 약초를 가져오자 환호했소. 돌쇠가 해냈다. 장로들은 약초를 다려 병든 이들에게 나눴소. 며칠이 지나자 사람들이 하나둘 자리에서 일어났소. 마을은 다시 웃음으로 가득 찼소. 정자나무 아래엔 노래가 울렸고 강물은 그 기쁨을 반사하듯 반짝였소. 돌쇠는 그 모습을 보며 가만히 서 있었소. 그는 더 이상 자신을 드러내려 하지 않았소. 마을 사람들이 그를 끌어안고 고마워할 때
그는 그저 웃으며 말했소. 다 같이 한 일이오. 그의 말은 진심이었소. 그는 이제 알았소. 진짜 부는 금은보화가 아니라 함께 나누는 마음이란 걸. 그의 초가는 여전히 허름했지만 그의 가슴은 마을 전체를 품을 만큼 넓어졌소. 그날 밤 돌쇠는 초가 앞에 앉아 달빛을 바라봤소. 바람이 부드럽게 불어 그의 얼굴을 스쳤소. 문득 그림자가 다시 나타났소. 이번엔 어둠 속이 아니라 달빛 아래 서 있었소. 그림자의 형체는 더 선명했소. 사람 같기도 신령 같기도 했소. 돌쇠는 놀라지 않았소. 그는 조용히 물었소. 이제 끝이오. 그림자는 미소 지었소. 너는 끝을 넘어섰다. 욕망을 내려놓으니 복이 너를 찾아왔다. 돌쇠는 그 말에 고개를 끄덕였소. 그는 그림자를 똑바로 바라보며 말했소. 고맙소. 당신 덕에 내가 뭘 잘못 쫓았는지 알았소. 그림자는 아무 말 없이 손을 뻗었소. 그 손끝에서 희미한 빛이 흘렀소. 빛은 돌쇠의 가슴으로 스며들었소. 그는 따뜻한 기운이 온몸을 감싸는 걸 느꼈소. 그림자는 천천히 사라졌소. 돌쇠는 그 자리에 가만히 앉아 있었소. 그의 눈엔 눈물이 고였지만 입가엔 미소가 떠올랐소. 그 뒤로 돌쇠의 삶은 조용히 이어졌소. 그는 마을에서 가장 부자가 되지 않았소. 기와 집도 비단 옷도 그의 것이 아니었소. 하지만 마을 사람들은 그를 가장 귀한 이로 여겼소. 그가 지나가면 웃음이 피어났고 그가 손을 내밀면 따뜻함이 퍼졌소. 그의 초가는 비바람에 흔들렸지만 그의 마음은 단단했소. 그는 날마다 정자나무 아래 앉아 마을을 바라봤소. 그 풍경이야말로 그가 원했던 부였소. 그러나 이 이야기는 여기서 끝나지 않았소. 마을에 이상한 일이 일어나기 시작했소. 돌쇠가 도운 이들의 삶에 복이 넘쳤소. 김서방의 다리는 점점 나아졌고 그의 노는 해마다 풍년이었소. 최상전은 더 이상 재산을 쌓지 않고 마을에 나누기 시작했소. 장터 안악들은 서로 돕고 마을은 더 가까워졌소. 사람들은 그걸 돌쇠의 복이라 불렀소. 돌쇠가 우리를 바꿨다. 라며 웃었소. 어느 날 마을에 큰 가뭄이 닥쳤소. 강물이 말랐고 논밭은 메말랐소. 사람들은 느티나무 아래 모여 한탄했소. 이대로면 다 굶는다. 장로들은 고개를 숙였소. 그때 돌쇠가 나섰소. 걱정 마시오. 내가 방법을 찾아보겠소. 그는 다시 산으로 향했소. 이번엔 샘물을 찾으려는 게 아니었소. 그는 마을을 살릴 길을 찾고 싶었소. 산속을 헤매던 돌쇠는 우연히 숨겨진 샘을 발견했소. 그건 그가 처음 갔던 샘이 아니었소. 이 샘은 작고 조용했지만 물은 맑고 풍부했소. 돌쇠는 그 물을 맛보았소. 달고 시원했소. 그는 마을로 돌아와 사람들을 불렀소. 새 샘을 찾았소. 이 물로 마을을 살립시다. 사람들은 그의 말에 힘을 얻었소. 그들은 샘에서 물을 길어 논밭을 적셨소. 가뭄은 물러갔고 마을은 다시 푸르렀소. 그 샘은 마을의 보물이 되었소. 사람들은 그걸 돌쇠의 샘이라 불렀소. 이상하게도 그 샘물은 마을 사람들 모두에게 충분했소. 누구도 더 가지려 욕심내지 않았소. 돌쇠는 그 샘가에 작은 돌을 세웠소. 거기엔 아무 글씨도 새기지 않았소. 그는 말했소. 이 샘은 우리 모두의 것이오. 마을 사람들은 그 말에 고개를 끄덕였소. 세월이 흘렀소. 돌쇠는 나이 들었소. 그의 머리는 희끗해졌고 걸음은 느려졌소. 하지만 그의 미소는 변함없었소. 그는 여전히 마을을 돌며 사람들을 도왔소. 어느 날
그는 정자나무 아래 앉아 눈을 감았소. 마을 사람들은 그가 잠든 줄 알았소. 하지만 그는 다시 눈을 뜨지 않았소. 그의 얼굴엔 평화로운 미소가 떠올라 있었소. 마을 사람들은 돌쇠를 위해 큰 제사를 지냈소. 정자나무 아래엔 그의 뜻을 기리는 작은 제단이 세워졌소. 그 제단엔 욕망을 내려놓은 자라 새겨졌소. 사람들은 그곳에서 기도하며 그의 이야기를 전했소. 돌쇠는 우리에게 진짜 부를 가르쳤다. 그 이야기는 마을을 넘어 고을로, 고을을 넘어 나라로 퍼졌소. 그런데 그 제사 날 밤, 마을에 기묘한 일이 일어났소. 정자나무 아래서 빛이 솟아났소. 그 빛은 하늘로 올라 별이 되었소. 마을 사람들은 그걸 보며 숨을 멈췄소. 어떤 이는 그게 돌쇠의 영혼이라 했소. 또 어떤 이는 신령이 그의 삶을 축복한 거라 했소. 빛은 한참 동안 반짝이다 사라졌소. 그 순간 제단 위에 이름 모를 꽃이 피어났소. 그 꽃은 바람이 불어도 지지 않았소. 그 뒤로 마을은 더 번성했소. 돌쇠의 샘은 마를 줄 몰랐고 정자나무는 더 크게 자랐소. 사람들은 돌쇠의 이야기를 아이들에게 들려주었소. 욕망을 내려놓으면 복이 넝쿨째 굴러든다. 그 말은 마을의 약속이 되었소. 돌쇠는 이름만 남긴 게 아니었소. 그의 삶은 마을의 뿌리가 되었소. 바람이 불 때면 정자나무는 속삭였소. 그 소리는 돌쇠의 웃음 같았소. 이 이야기는 여기서 끝났소. 하지만 끝은 또 다른 시작이지. 돌쇠의 삶은 우리에게 묻소. 진짜 부는 뭘까? 손에 쥔 금이 아니라 마음에 품은 따뜻함이 아닐까? 돌쇠는 욕망을 내려놓고 마을을 품었소. 그 복은 넝쿨째 굴러들어 모두를 감쌌소. 자, 이 이야기를 가슴에 새기고 우리도 누군가를 위해 한 걸음 내디뎌 보자꾸나.